จุปัจจัยไตยตานเนี่ย มอบหื้อเปิ้น ถวายตานก่อน เปิ้นจะได้เตรียมข้าวป๋าอาหารหยังหื้อเฮา เปื้อเป๋นเรื่องของความสะดวกและสัปปายะ ทีนี้เปิ้นก็จะขึ้นขันธ์ห้า ปฏิบัติธรรม คือดูจิตดูใจ๋อย่างเดียว ญาติโยม ดูจิตดูใจ๋อย่างเดียว ขึ้นกรรมฐาน เดินจงกรมภาวนา แล้วก็ส่ง เรียกว่าไปสอบอารมณ์ ส่งความรู้สึกว่าอารมณ์กรรมฐานตี้เฮาได้ประพฤติปฏิบัติ เถิงขั้นไหนจาใด เปิ้นก็จะแก้ไข จะมีพระวิปัสสนาจ๋ารย์ ครูบาอาจ๋ารย์ เปิ้นจะแก้ไขอารมณ์นะ จะไปเยียะคนเดียว หนุ่มนานเนี่ยจะไปเยียะคนเดียว ถ้าเยียะคนเดียวเนี่ย ญาติโยมกำหนดบ่ฮู้ ตึกไหนทำไหน แต่ว่าเฮาเยียะชั่วครั้งชั่วคราว 20 นาที 30 นาทีนี่ทำคนเดียวได้ อันนี้ก็มีอาจ๋ารย์คนนึ่ง จื้อว่าอาจ๋ารย์เงิน อาจ๋ารย์เงินนี่ญาติโยมแต่ก่อนคนจะฮู้จัก เปิ้นบวชเป๋นตุ๊เจ้าอยู่ถ้ำห้วยบอน ถ้ำห้วยบอน แล้วก็สุดท้ายก็สึกเป๋นผ้าขาว อาจ๋ารย์เงินเปิ้นก็ยังไปบิณฑบาตตางเวียงฝางเนี่ยนะ บ่าเดี่ยวนี้เปิ้นเสียชีวิตไปแล้ว เปิ้นปฏิบัติในถ้ำเนี่ย ญาติโยม ปฏิบัติคนเดียว ปฏิบัติคนเดียว นั่งเจริญสมาธิภาวนา เดินจงกรมภาวนา และปฏิบัติไปจิตใจ๋สงบ เข้าไปเถิงตี้โอภาสแสงสว่าง โอภาสแสงสว่าง เกิดขึ้นในจิตในใจ๋ เห็นแสงสว่างทั่วไปในถ้ำเนี่ย ญาติโยม เกิดแสงสว่าง เกิดโอภาส อาจ๋ารย์เงินก็เข้าใจ๋ผิด กึ๊ดว่าสำเร็จละ เออ มีแสงสว่างเกิดขึ้น ไปตึกแค่แสงสว่าง เนี่ย ญาติโยม สิ่งเหล่านั้นมันเป๋นภาพ มันเป๋นนิมิต มันเป๋นสิ่งตี้กำหนดหายได้ มันเป๋นโอภาส เป๋นแสงสว่างกำหนดหายได้ แต่เปิ้นว่าเปิ้นสำเร็จ ออกมาก็เลยกรรมฐานแตก ญาติโยม เป๋นบ้าเป๋นบินไป จกจกเจ้าเจ้า อู้ก็ขาดสติสตังค์ อันนี้เปิ้นบ่หื้อเฮาทำคนเดียวนะ ทำคนเดียวชั่วครั้งชั่วคราวนี่ก็ได้อยู่ ญาติโยม แต่ว่าเฮาจะเอาจริงๆ ปฏิบัติจริงๆ เข้ากรรมฐานจริงๆ วิปัสสนาจริงๆ เนี่ย เปิ้นมีคอร์ส มีคอร์ส มีก๋านกำหนด อย่างวัดพระธาตุสีจอมตองเนี่ย เฮาจะไปกี่วันอะ ญาติโยม อย่างน้อยก็ 15 วันเนี่ย 15 วัน เฮาก็เกียมจตุปัจจัยไตยตานอย่างต่างๆ ไปขึ้นทะเบียน ไปสมัคร ว่าจะปฏิบัติอยู่ 15 วัน 15 วัน แล้วก็เปิ้นมีครูบาอาจ๋ารย์อยู่ประจ๋ำ เวลาปฏิบัติธรรมจริงๆ นี่ ญาติโยม แม้แต่ก๋านทำวัตรสวดมนต์นี่ เปิ้นก็บ่หื้อทำนะ เปิ้นหื้อดูจิตใจ๋อย่างเดียว บ่หื้อมันฟุ้ง แล้วก็บ่หื้ออู้ใผเน่อ บ่หื้ออวดใผ ญาติโยม บ่หื้ออวด บ่หื้อโม้ คนเฮาจั้งโม้นะ จั้งโม้ จั้งอวด เปิ้นบ่หื้ออวด บ่หื้อโม้ ไปหันหยังเก็บไว้หั้นน่ะ ปฏิบัติธรรมแล้วก็เก็บไว้ในจิตในใจ๋ แล้วส่งความรู้สึก ส่งความรู้สึกสิ่งตี้เฮาได้ปบได้หันน่ะ เรียกว่าสอบอารมณ์หื้อแก่ครูบาอาจ๋ารย์ เปิ้นจะแก้ไขอารมณ์ ญาติโยมนะ เปิ้นจะแก้ไขอารมณ์หื้อเฮาเนี่ย แล้วก็ญาติโยมต้านสาธุชน สิ่งอนาคตยังมาบ่เถิงเตื้อ เปิ้นก็บ่หื้อกังวลนะ บ่หื้อกังวลเรื่องนั้นเรื่องนี้ ทำปัจจุบันหื้อดีก่อน บางคนกึ๊ดเตลิดเปิดเปิง ว่าหลังจากนั้นเฮาจะเยียะนั่นจะทำนั่น จะไปบวชเป๋นแม่ชี จะไปบวชแล้วบ่สึกขาลาเพศ แล้วก็จะไปบวชนั่นบวชนี่ จะทำนั่นทำนี่ ญาติโยม อนาคตตี้มันมาบ่เถิงนี่ เปิ้นบ่หื้อวิตกกังวล และอดีตตี้มันผ่านป๊นไปแล้ว ก็บ่ต้องเก็บมาคิด ญาติโยม มันผ่านป๊นไปแล้ว แต่ทำปัจจุบันเนี่ยหื้อดีตี้สุดว่า เฮาอยู่ในลักษณะอย่างใด อยู่ตี้ไหน ทำอะหยังอยู่ เพื่อเป๋นประโยชน์ตนประโยชน์ต้าน ทำปัจจุบันหื้อดีนะ ญาติโยม ปัจจุบันนี้ถือว่าเป๋นก๋านปฏิบัติธรรมไปในตั๋ว เนี่ย ญาติโยมต้านสาธุชน วันนี้วันเสาร์เนาะ เฮามาร่วมประจุมจุมนุมกั๋น เถิงวันเสาร์คราวใด คนตี้มีจิตใจ๋อบอ้อมอารี แล้วก็มีจิตอาสา เปิ้นก็จะมาเตรียมอาหารละ หลวงพ่อก็บอกว่าวันเสาร์หน้านี้เตรียมอาหารเน่อ เออ บ่าเดี่ยวนี้ก็แม่ครัวก็ ตังตี้อยู่ตี้ประจ๋ำ แล้วก็ตี้มาจ้วยจิตอาสาก็เตรียม วันนั้นหลวงพ่อไปพระบาทห้วยต้ม อำเภอลี้ พอเฮาเลยครูบาเจ้า ตี้วัดบ้านปางไปหน่อย มันมีตลาด เปิ้นว่าตลาดแม่อีไฮ ตลาดแม่อีไฮเนี่ยเปิ้นขายสะพะ ไปผ่อเนี่ยเปิ้นขายนี่ก๋อยก็มีนะ ซื้อก๋อยญาติโยม ก๋อยเป๋นถุงเป๋นถุง เปิ้นนึ่งก๋อยแล้วก็ใส่บ่าป๊าว ขูดบ่าป๊าวเข้าใส่ เอาน้ำต๋าลเข้าใส่ แล้วก็เอางาดำเข้าใส่ สูน ก็ฮู้สึกว่ารสชาติอร่อย แต่ก่อนนี่เปิ้นกั้นข้าวอยากน้ำ เปิ้นกิ๋นมันกิ๋นก๋อยนะญาติโยมเน่อ ลองไปกิ๋นดู ลองไปรับประทานดูว่าก๋อยมันเป๋นจาใด กิ๋นมันกิ๋นก๋อยเนี่ย แต่ก่อนข้าวนี่กั้นอยากกั๋นแต๊นะ แล้วนอกจากนั้นเหลียวไปเหลียวมาเปิ้นขายหน่อ ญาติโยม หน่อส้ม หน่อส้มตี้ตำน้ำพริกดำเข้าใส่เนี่ย หน่อเปิ้นว่าหน่อส้มยาว เปิ้นยักยักยักแล้วก็ใส่ถุงไว้ อันนี้เอาไปกับน้ำพริกดำ แล้วนอกจากนั้นก็มีหน่อทำเป๋นถุงเป๋นถุง กึ๊ดเถิงญาติโยมนะ กึ๊ดเถิงญาติโยม โอ้ เสาร์หน้านี่จะทำน้ำพริกหน่อวะนะ วันนั้นมีคนอวดว่าน้ำพริกหน่อลำอร่อย เออ ก็ได้ซื้อมา ซื้อมากักไว้ ของแปลกๆ จะหื้อญาติโยมได้จิมกั๋น ได้จิมกั๋นนะ ได้จิมกั๋นคนละคนน้อย เวลาปฏิบัติธรรมแล้วเฮาก็เอาถ้วยชามเข้าไปพิจารณาอาหาร อันใดตี้เฮามัก ก็เอาหน้อย บ่ใจ้เอานักเน่อ บ่ใจ้ว่าอันนี้ข้าพเจ้ามักตรงโต๊ะเอาคนเดียวนี่บ่ใจ้ละ เออ คนอื่นก็จะได้จิมได้กิ๋นตวยกั๋นอย่างทั่วถึงนั่น เรียกว่าก๋านพิจารณาอาหาร แล้วก็มานั่งกิ๋นนั่งหยังอู้จ๋ากั๋นไป นี่ ไปตี้ไหนปะของอะหยังต่างๆ ก็นึกเถิงญาติโยม ตี้จะได้ซื้อมาเอามาทำมาแป๋ง วันนี้ก็มีสำรับกับข้าวหลายอย่างหลายเมียวนะ ญาติโยม ญาติโยมก็หิ้วไปพ่อง ลูกบ้านลูกจอง เป๋นเผือกเป๋นมัง เป๋นบ่าหัวโคนี่บ่ล่ำได้กิ๋นเน่อ บ่าหัวโคนี่นะ เฮาก็นึ่งมา ต้มมา เอามาไว้ละ ถวายตุ๊เจ้าก่อน ตุ๊เจ้าฉันพิจารณาแล้ว เฮาก็พิจารณาต่อ ของตี้มันเกิดขึ้นจากธรรมชาติเนี่ย ญาติโยมต้านสาธุชนตังหลาย มันเป๋นภักษาหารอาหาร เป๋นของตี้เฮาได้กิ๋นได้บริโภค ต๋ามก๋าลฤดู ต๋ามฤดูก๋าลตี้มันมีอยู่ หน้านี้ก็หน่อเป๋นใหญ่เน่อ เออ หน่อเป๋นใหญ่ นะ วันนั้นเปิ้นถ่ายไลน์ลงมา แม่อุ๊ยคนนึ่ง เป๋นคนเมืองเนี่ยเนาะ เอาขันโตก ขันโตกนี่นะ ขันโตกด้งนี่นะ ญาติโยม เปิ้นเอาน้ำพริกขี้กุ่ง ต๋ำเหลือกพ่องบ่เหลือกพ่องใส่ตังก๋าง แล้วก็แวดโดยหน่อ แวดโดยผลหมาก เกี่ยวกับผักไม้ไส้เครือ บ่าหอยน้อย บ่าเขือน้อย บ่าถั่วเต็มนั่นแหละ เปิ้นก็ โอ้ กิ๋นดีดูดีลำคนเมืองเหรอ เอาปั้นปั้นกำข้าวแล้วก็เอาไปกุ้ยน้ำพริกขี้กุ่ง เสร็จแล้วก็สีกหน่อกับ เอาผักนั้นกับ ผักนี้กับ โอ้ เป๋นดีดูดีลำ ญาติโยม วิถีชีวิตของคนเมืองมันเป๋นอย่างอี้ กิ๋นง่ายอยู่ง่าย กิ๋นง่ายอยู่ง่าย เนี่ย ญาติโยม ต้านสาธุชน ขอเฮาจะไปทำอะหยังหื้อมันกึ๊ดเกินเลยเถิด กึ๊ดนัก จะไปกึ๊ดเถิงอนาคตตี้ยังมาบ่เถิงเตื้อ กังวลเรื่องนั้นเรื่องนี้ เรื่องคนอื่นเขา ทำปัจจุบันหื้อดีนะ ญาติโยม แล้วก็ อดีตตี้มันผ่านป๊นไปก็มันเรื่องของอดีต อันนี้ก็แจ้งหื้อญาติโยมต้านสาธุชน นี่วันเสาร์เนาะ เสาร์นี้เป๋นเสาร์ เป๋นวันเสีย เดือน 11 นี่จะเสียอยู่ 2 วัน เสียเสาร์กับผัด เสียเสาร์กับผัด กำว่าวันเสียนั้นก็ต๋ามปกติปื๊นเมือง ปฏิทินของวัดธาตุคำเจียงใหม่ เปิ้นก็พึงเว้นจากงานตี้เป๋นมังคละมงคล กิ๋นแขกแต่งงานขึ้นบ้านใหม่ ปกหอยอเฮือน แต่ก่อนเนี่ยเปิ้นถือสืบสานกั๋นมา แต่ในตางพระพุทธศาสนาเฮานะ อยู่ตี้ใจ๋ เฮาตั้งมั่น มีความมั่นคง บ่เอนเอียง บ่หวั่นไหวต่อโลกธรรมตี้มาครอบงำเฮาอยู่ ก็คงจ๋ำเป๋นหยัง ถ้าทำดีนะญาติโยม ทำดี วันนี้วันเสาร์ วันพูกวันติ๊ด วันติ๊ดนี่ก็ปุ้น ต้านอาจ๋ารย์เจริญวัดสันโก๊ง วันเปิดวันแรกติ๊ดตี้แล้วเนี่ยก็มีคนไปร่วมประมาณ 30-40 คน ใผจะไปก็เกียมตั๋วเน่อ เกียมตั๋วไปกั๋นได้ ไปจิมก่อย ไปลอง ไปประพฤติปฏิบัติ บางทีเฮาจะได้ธรรมะนะญาติโยมนะ ธรรมะนี่จะเกิดขึ้นบ่ใจ้ว่าจะจำเจอยู่เฉพาะในวัดเฮา ในสำนักเฮาเต้าอั้น บางตี้บางแห่งมันถูกสัปปายะ ไปได้ธรรมะตี้หั้นตี้นี่ มันแปลกนะญาติโยมนะ บางทีขึ้นไปปฏิบัติธรรมร่วมกับเปิ้น โอ้ เข้าวัดไปใจ๋เย็นนะ ใจ๋นิ่ม ใจ๋ตั้ง อาจ๋ารย์เปิ้นก็อู้ดีนะ อาจ๋ารย์เปิ้นก็หื้ออารมณ์ สอบหื้อธรรมะดี ธรรมะมันเกิดนะ ธรรมะมันเกิด เกิดดวงต๋าหันธรรม เกิดดวงต๋าหันธรรม เราต้องศึกษาเรื่องชีวประวัติของพระสาวกต่างๆ ในสมัยครั้งพุทธกาล ตี้ได้สำเร็จธรรม ฮู้แจ้งหันธรรมนี่บ่ใจ้เกิดจากตี้เดียวกั๋นนะ บางทีก็หลายตี้หลายตาง แม้แต่ว่าก๋านเข้าครัวไฟก็ดี ก๋านทำอาหารก็ดีเนี่ย มีบุคคลต้านนึ่งก่ำลังนะ ก่ำลังไปตั้งหม้อแก๋ง หม้อแก๋งดิน ตั้งหม้อแก๋งดินจะคั่วจะจ่าวหยังสักอย่างเนี่ยญาติโยม เกิดพลั้งเผลอไป หม้อแก๋งไหม้อะ หม้อแก๋งไหม้ โอ้ ไหม้ค่อนขอด บ่มีหยังดีละ ได้สำเร็จญาติโยม เกิดเป๋นไตรลักษณ์ เป๋นอนิจจัง ทุกขัง อนัตตา ได้สำเร็จในก๋านประพฤติปฏิบัติธรรมว่า โอ้ สิ่งตังหลายตังปวง มันบ่เตี้ยงแต๊แน่นอนเนาะ ย้อนมาสู่ตั๋วเองก็ได้สำเร็จ ได้สำเร็จในก๋านประพฤติปฏิบัติธรรม เข้าสู่พระไตรลักษณ์ เป๋นอนิจจัง ทุกขัง อนัตตาเนี่ย ญาติโยมนะ ก็หมายความว่าบ่ใจ้ตี้เดียว บางทีก็เฮาไปบ้านเฮาเนี่ย มันมีความสงบ บ้านเฮามีความสงบ มีหิ้งพระ มีห้องพระ มีความสัปปายะ เปิดแอร์ เปิดพัดลม หื้อลมผ่าน นั่ง โอ้ วันนี้มันจะนั่งอย่างมีความสุข เนี่ย มันอยู่ตี้เราและท่านตังหลายได้ปรับปรุง เกิดสัปปายะ ก็จะปฏิบัติธรรมหื้อขึ้นนะ แล้วก็วันนี้วันตี้ 1 ก็ญาติโยมบางคนก็หวังหำละ หวังจะถูกรางวัลตี้ 1 ว่า ปะโธ่ วันตี้ 1 ถูกหวยรวยเบอร์ เนี่ย เฮาฟังข่าวว่าไปบนบานศาลกล่าว ไปตี้นั่นตี้นี่ ไปปะไม้ตะเคียนจ๋มดินก็ปึ๊ดกุ่นออกมา เอามาแล้วก็เอามาไว้ตี้วัด แล้วก็เอาแป้งเข้าไปถู ถู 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 อุปาทานหันอันนั้นแม่นออกมาเป๋นเลขหมดอะ ญาติโยมนะ บางทีก็เข้าฝัน ฝัน แต่ฝันนี่แน่แต๊นะ มันบ่แป๊เลขบุญ เจียงใหม่ละปูนเหลือก้าเตียวก้อม โอ้ เนี่ย ญาติโยม เนี่ย หยังจะไปหื้อมันเลยเถิด หื้อมันปอดี ปอดี ปอดี นะ ความปอดีนี่พระพุทธเจ้าว่าเป๋นมัชฌิมาปฏิปทา เป๋นตางสายกลาง เฮาจะเยียะหยังก็ตั้งอยู่ในสายกลาง อย่าไปสุดโต่งล้ำไป และอย่าไปหย่อนยานล้ำไป หื้อปอดี ปอดี มันก็จะพบแต่ความสุขความเจริญในบั้นปลายชีวิตของเฮา นะ ญาติโยม วันนี้ก็จะเอาธรรมะ มาฝาก คือแก่ญาติโยม ท่านสาธุชน เรียกว่าทางสุขใจ๋ วันนี้เอาเรื่องของผู้เจริญด้วยลาภ ผู้เจริญด้วยลาภ ลาภนี่ก็คือ ลอสระอา พอสำเภา ลาภสักการะนะ บ่ใจ้ลาบก๊อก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 นั่นนะ ญาติโยมนะ ผู้เจริญด้วยลาภ เปิ้นกล่าวไว้ว่า อะหยังก็ต๋ามตี้เฮาได้มา ถ้ามันเป๋นประโยชน์แก่ก๋านกิ๋นก๋านอยู่ของเฮา เป๋นเครื่องบริหารชีวิตของเฮาหื้อสมบูรณ์พูนสุข สิ่งนั้นเฮาเรียกว่าลาภ หรือลาภสักการ คนเฮาในโลกนี้จึงได้ชื่อว่ามีลาภมาก และต่างกั๋นก็มีความรู้สึกต่อลาภผลน้อยมากกว่ากั๋นเต้าอั้น มันแปลกอะหยังเหลือเกินญาติโยม คนเฮาได้อะหยังมาแล้ว มักจะบ่มีความพอใจ๋ในสิ่งนั้น บ่สันโดษในสิ่งตี้ได้สิ่งนั้น แต่ก็โพล่ไพร่ไปยินดีพอใจ๋ในสิ่งตี้ยังบ่ได้มา มีปกติไขว่คว้าหาสิ่งอยู่ห่างไก๋ตั๋วออกไป ตี้บ่ใจ้ของของตั๋ว รถตี้ตั๋วขับขี่อยู่นี้แล้วก็ มันก็จัดสวยงาม ใจ๊ก๋านได้ของคนนั้นคนนี้ หรือตี้ยังตั้งโชว์อยู่ในโรงสินค้า หรือในห้องโชว์ต่างๆ สวยกว่า บ้านของตั๋วบ่น่าอยู่ ของคนตี้เขาน่าอยู่ ก็อภิรมย์ชมชอบกว่า สามีภรรยาของตั๋วบ่น่าชม คนนั้นคนโน้นเขาดีกว่า กระจุ๋มกระจิ๋มกว่า น่าพิสมัยกว่า ทำหน้าตี้ทำแต่งหน้าแต่งต๋าดี ตี้ตั๋วเป๋นอยู่นี้ก็บ่น่าเป๋น บ่น่าทำ บ่น่าอยู่ ต๋ำแหน่งอันนั้นอันนี้โก้หรูกว่า เป๋นอันมาก ดังนี้เป๋นต้น บุคคลเช่นนี้ ร้อยวันพันปี๋ก็บ่มีตี้จะเกิดความร่ำรวยพอใจ๋ เป๋นคนไร้ลาภอยู่ตลอดไป เพราะแม้แต่สิ่งตี้ได้มา มีราคาตั้งหมื่นตั้งแสน เขาก็ดูหมิ่นดูแคลนในสิ่งตี้เขาได้เหล่านั้น แต่จิตใจ๋ไปผูกพันกับสิ่งตี้นอกเหนือความตี้เหนือกรรมสิทธิ์ของตั๋ว นับว่าเป๋นผู้มัวเมา เป๋นผู้ตี้น่าสงสารในก๋านตี้เขาเห็น 100 บาทในมือของคนอื่น มีค่ามากกว่า 10 บาทในมือของตั๋วเอง เขาจะต้องเป๋นทุกข์ในก๋านเซาะแสวงหาลาภ หางานหาเงิน และหาต๋ำแหน่งหน้าตี้อย่างหัวปักหัวปำไปตลอดชาติ หลักธรรมในตางพระพุทธศาสนา สอนหื้อคนเนี่ยสันโดษ จึงเป๋นก๋านสอนตี้เป๋นไปเพื่อประโยชน์สุขแก่คนเราโดยตรง สันโดษบ่ห้ามในเรื่องก๋านอยากมีอยากเป๋น และเป๋นก๋านเซาะแสวงหา แม้จะยาก อยากได้เงินได้ทองเป๋นแสนเป๋นล้าน แต่รักตี้จะแสวงหาโดยตางชอบธรรม แล้วก็ยังบ่เสียสันโดษ ขออย่างเดียว ถ้าเฮาได้มาแล้ว หื้อครอบครองเป๋นเจ้าของแล้ว หื้อปอใจ๋ หื้อทะนุถนอม อย่าดูหมิ่นดูแคลนเต้าอั้น คนสันโดษแม้จะหาอะหยังน้อยมากเปียงใด ก็ยังเจื้อว่าผู้เจริญด้วยลาภด้วยประก๋านฉะนี้ สลาภัง มาติมัญญายะ ไม่ควรดูหมิ่นในลาภของตน นี่ พระพุทธเจ้าสอนหื้อเฮาฮู้จักหลักของความสันโดษ ยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี นี่ญาติโยม บางคนได้มาแล้ว โอ้ ชมเชย อันอภิรมย์ชมชอบบ่เมิน ใค่เปลี่ยนแหมละ ใค่เปลี่ยนแหมละ ญาติโยม เนี่ยมันเดือดร้อนวุ่นวาย เพราะเฮาบ่ถือหลักของความปอดีปอได้ ในหลักของความสันโดษ ใค่คว้าไปในสิ่งตี้อื่นต่างๆ เปิ้นมีรถใหม่ก็จะมีรถใหม่ เปิ้นมีบ้านใหม่ก็จะมีบ้านใหม่ เปิ้นมีแฟนใหม่ก็จะมีแฟนใหม่ หาตี้ตึกบ่ได้ โอ้ ตุ๊ก ตุ๊กปักกะวำ ปักกะวำ ห่อขึ้นห่อล่อง ญาติโยม มันมีความปอเหรอ คนเฮานี่นะ ถ้าปอสันโดษยินดีในสิ่งตี้ตนมีเนี่ย หากิ๋นไปต๋ามอัตภาพชีวิตตี้มีอยู่ แล้วก็ชะลอว่า มันจะตึงต๋ายละ แต่จะต๋ายเมื่อใด ขอต๋ายดี ญาติโยม จะหื้อมันต๋ายดี ต๋ายจะไปหื้อเปิ้นเล่า เล่าเรื่องนั้นเรื่องนี้ เรื่องเหล้าเรื่องยา บ่ใจ้เขาว่าจับอะกะ มันกิ๋นเหล้ากิ๋นยาลู่ มันแอ่วลู่ มันเลาะๆ และๆ ลู่ เขาว่าอย่างอี้ก็ทำหื้อเรียกว่าต๋ายบ่ดีละ ญาติโยม เสียประวัติ เสียจื้อ เสียเสียง เสียวงศ์ตระกูล เพราะฉะนั้นขอหื้อ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติเชื้อไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่